మా పాప చూడండి ఏ మగసట్లు పడుతుందో, చెట్టు వేసుకుంది, చిక్కుడుకాయలు అనపకాయలు పీకుతాంది. చాలా ఇబ్బంది పడుతుంది పీకలేక. అయ్యందాక ముదిరినాయా ముదరలేదని కనుక్కోలేక మేము ఇంత కష్టపడి పీకి వీడియో పెడితే యూట్యూబ్ వాడు ఏం చేస్తాడు, మాకు కాపీ రైటింగ్ అంటాడు. ఎవరు చెప్పుకోవాలి మాకు కూడా అర్థం కాలే. నాకు అలా 7 సార్లు కూడా అర్థం కాలే. మనుషులు కనిపిస్తాను కష్టపడి వీడియో తెచ్చా కాపీ రైటింగ్ అంటాడు. లాస్ట్ బాగా కనిపిస్తున్నాయి. ఓ చిక్కుడుకాయ, అనపకాయలు